까꿍! 동물친구! 동물친구들을 만나러 가볼까? 까꿍! 귀여워! 까꿍! 누굴까? 까꿍! 아하! 알겠어! 까꿍! 얼룩무늬 얼룩말! 안녕! 난 얼룩말이야! 얼룩말은 까맣고 하얀 줄무늬 옷을 입고 있어 여기 봐! 줄무늬가 빙글뱅글 어지럽지? 바로 사이가 안 좋은 동물로부터 자기 몸을 보호하기 위해서래 얼룩말은 소리도 잘 들어서 빨리 도망가기도 해 줄무늬가 있어 멋쟁이인 동물은 어떤 동물이지? 얼룩말! 맞았어! 함께 외쳐볼까? 얼룩말! 얼룩말과 또 만나면 친하게 지낼 수 있겠지? 동물친구 얼룩말! 안녕!